মানুষ অইয়্যে দে তিন প্রকার, শাস্তি দিবো দে চাইর প্রকার। তিন প্রকারর মানুষ কি কি? হন হন? 1 নম্বর আল মুসবিল, টাকনুর নিচে যারা হঅর পরিধান গরে। এর নিচে, টাকনুর নিচে, চুলগিরার নিচে যারা হঅর পরিধান গরে। এক। 2 নম্বর, চুগলখুর। একজনর হতা আরজনে লাগাই দেন, সমাজত মানুষ অইলে আছে। ও কি গরে তুই? হতা কিছু ন গরি, কিছু ন গরে তো নয়, ইতে শুধু তুয়াইবো দে জাগা হন্নান, RS হন্নান, BS হন্নান, কিন্তু ওই একজনরে যাই হইবো দে, ওরা জাগা ইয়ান তুলো। হ্যাঁ না? হদি ইয়ান নিচে জাগা নিয়ে কিন্তু BS আরো জনর নাম। ঠিক আছে, গল। ইতারে যাই হইবো দে, তোর জাগা ইয়ান হইতে কি লইবি তো জাগা কিন্তু BS তো তোর নামে নাই। তাহলে কেন করতে হবে? আঁরে কিছু টিঁয়া দিলে, আঁই ইয়ান দেন গরি দিম। দুই বিঘা তো টিঁয়া আইতে গেলে আবার জাগা ইয়ান মারামারি দি, থানাত দৌড়া বন্ধ হবে। হয়তো সমাজত এনে হয়তো মানুষ আছে, ইতারা হাম অইয়ে দে কি, বউ মানুষ গম চলার জন্য, এই ইতারার মাঝে কেনে ফাটল ধরাই দিবি ইয়ান হচ্ছে। ইন অনরা কেনে দিয়ে হয়তো অনরা ন জানন। চুগলখুর, বদদোয়া, আরেকজনর হতা আরেকজনরে লাগায়, একজনর গান আরেকজনরে লাগায়, দুইজনর মাঝখানে ফাটল, কিচ্ছু ন লাগে। এই দুইজনর মাঝে ফাটল ধরাইতে কিছু ন লাগে। দুইজন বন্ধু, ইতারার বন্ধুত্বর মধ্যে হনিকিয়ে বলে ফাটল ধরাই ন পারে। বহুত চেষ্টা গরি। একজন বদদোয়া হদ্দে, হদ্দে আঁই চাই, হদ্দে কেন গরি, ও চাই দে। দুনোজন বন্ধু আঁডি আঁডি যার। হদ্দুর গেইয়্যে, ইতে বদদোয়া ইতে দুইজনত্তুন একজনরে ডাইক্যে। কফিল, কে? ইতে তো আইতে না, তুই কি? তে আইস্যে, আইয়েরে ইতে আমি ইতে ও দেখাই দি, ইতারে হানা হানা হদ্দে, ধানর ভিতরে চইল আছে। ইতে ইয়ান দেইক্যে ও দেখাই দি ইতে। আচ্ছা, এবার যাইয়েরে বন্ধু ফুছার লয়। হদ্দে ইতে আঁর ব্যাপারে কি হইয়ে দে? হদ্দে না, না, তোর ব্যাপারে কিছু ন, ধানর ভিতরে চইল আছে দে বলে, শুন তুমি। হদ্দে আরেকটু দেখাই দে, কিছু না। তুই আল্লাহ মিছা কথা কন, বন্ধু বিশ্বাস কর, দোস্ত। সাত টিয়া না থাইলে তুই দান কো বাদ করে হাই দিলে দোস্ত নয়। প্রাইমারি তো তোর লাল্লা সম্পর্ক নয়। তোর হতা ন হয়। হইয়ে হইতে নাই, কোন দাহি নাই দেখি রে। হইলে হয় নয়, তোর লাল্লা আজিয়া তো শেষ। হতা ন হয়, দিয়ে হইয়ে দিয়ে। এই শেষ হইয়ে, সম্পর্ক শেষ। তাহলে মানুষ একজন আর একজনর মাঝখানে হইজ্জা লাগাই দেন, ফাটল সৃষ্টি গরন, ইতার হতা ইতারে হন, ইয়ান বড় ধরনর কবিরা গুনাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ফরমাদ্দে, তিন প্রকারর ব্যক্তিরে আল্লাহ চাইর প্রকারর শাস্তি দিবো। তিন প্রকারর মধ্যে 1 নম্বর অইয়ে দে যারা টাকনুর নিচে হঅর পরিধান গরে, 2 নম্বরত যারা চুগলখুরি গরে, একজনর হতা আরেকজনরে লাগাই দে। 3 নম্বর, ওই ব্যবসায়ী যারা মিথ্যা শপথ গরি মাল বেচে। 3 নম্বর ওই ব্যবসায়ী যারা মিথ্যা শপথ গরি মাল বেচে। শাস্তি কি দিবো দে? 1 নম্বর, لا يكلمهم الله يوم القيامة। কিয়ামতর দিন আল্লাহ তারাল্লা হনো হতা ন হইবো। ولا ينظر إليهم, আল্লাহ ইতারার দিক্কে রহমতর দৃষ্টি দি ন চায়। ولا يزكيهم, আল্লাহ তারারে গুনাত্তুন পবিত্র ন গরিবো। ولهم عذاب أليم, আল্লাহ তারারে কঠিন শাস্তি দিবো। শাস্তি হওয়া। কিয়ামতর ময়দানত আল্লাহ তারাল্লা হনো আলাপ গইত্তো ন, হতা হইতো ন। আল্লাহ রহমতর দৃষ্টি দিয়েরে তারার দিক্কে চাইতো ন। আল্লাহ তারারে গুনাত্তুন পবিত্র গইত্তো ন। আল্লাহ তারারে কঠিন শাস্তির সম্মুখীন গরিবো। শাস্তি হওয়া নাই? চাইরগান। মানুষ হজন? তিনজন। যারা টাকনুর নিচে হঅর পরিধান গরে, প্যান্ট হোক, পাঞ্জাবি হোক, জুব্বা হোক, লুঙ্গি হোক, বেগ্গুনর একে হইবো। যারা টাকনুর নিচে হঅর পরিধান গরে, হাদিস শরীফর মধ্যে আছে দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যার দিলর মধ্যে রাইয়র দানা পরিমাণ অহংকার আছে, ইবা জন্নতত প্রবেশ গরিত ন ফারিবো। অহংকার ইয়ান আল্লাহর চাদর, অহংকার ন গরিবেন। অহংকার গরন, ইয়ান অইলদে পতনর মেইন আলামত ইয়ান। পৃথিবীর যত বড় বড় রাজা বাদশা, পৃথিবীর যত বড় বড় ক্ষমতাবান, পৃথিবীর যত বড় বড় শিল্পপতি, কোটিপতি, পৃথিবীর যত বড় নামি দামি মানুষরে আল্লাহ ধ্বংস গরি গিয়ে। কারুনের মতো সব। এই কারুন হতুক্কুন ফইসার মালিক, হতুক্কুন সম্পদর মালিক, কারুনের মুসা ওয়াসাল্লামে হদ্দে, "আহসিন, ও কারুন, মানুষর প্রতি দয়া গর, কামা আহসানাল্লাহু ইলাইক, যেইল্লা আল্লায় তরে দয়া গরিবো।" ইতে হদ্দে, "ইন্নামা উতিতুহু আলা ইলমিন ইনদি, আঁই টিঁয়া হামাই দে বড় দুখ গরি, আঁর উঅর হনিকার অবদান নাই, ইন আঁর যোগ্যতা দিয়েরে আঁই টিঁয়া হামাই দে।" আবার আল্লাহ হদ্দে ইবা হন, নাউজুবিল্লাহ। মুসা আলাইহিস সালামে আল্লাহর হাছে বদদোয়া গরিগিয়ে, মুসা আলাইহিস সালামর দোয়া আল্লাহ কবুল গরিগিয়ে। কারুনরে ঢুকাইয়ে দে নাকি কারুনর সম্পদত ঢুকাই ফেলাইয়ে দে? সম্পদ কা ঢুকাইয়ে? হদ্দে এ তাদিকে মাইয়া মনে গরে বলি। মুসা আলাইহিস সালামে কারুনল্লা বদদোয়া গরি, সম্পদ ইন মুসা আলাইহিস সালামে হাই ফেলাইতে চাইয়ে দে আল্লাহ। এইল্লা মনে আইয়ে বলি, আল্লাহ, মুসা আলাইহিস সালাম আল্লাহর হাছে দোয়া গরেদ্দে, আল্লাহ, শুধু ইতারে ঢুকাবি দে ন, ইতার সম্পদত ঢুকাই ফেলা। আল্লাহ কোরআন শরীফে দিয়ে না, ফাখাসাফনা বিহি ওয়া বিদারিহিল আরদ, ইতার সমস্ত সম্পদ সহ বেগ্গিন জমিনত ঢুকাই ফেলাইয়ে। কিয়া? টিঁয়া লই অহংকারী গরিগিয়ে। হাজার হাজার মানুষ ফাইবান দে, অহংকারী গরিগিয়ে, রাতিয়া কোটিপতি, সকালবেলা ভিক্ষুকর মতো গরিগিয়ে। রাইতর ভিতর বেরাই গিয়ে। এই হন্ডা হাতে মুসিবত আইয়ে গই, এই পৃথিবীত হনিকাই ন জানে। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. وأزلفت الجنة للمتقين. وقال سيدنا رسول الله صلى الله عليه وسلم: ألا إن هذه القلوب تصدأ كما يصدأ الحديد إذا أصابه الماء. قيل: يا رسول الله، وما جلاؤها؟ قال: كثرة ذكر الموت وتلاوة القرآن. وقال سيدنا رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালের শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি দক্ষিণ চট্টলার ঐতিহ্যবাহী ফদুয়া বাজার ব্যবসায়ীদের উদ্যোগে আয়োজিত দ্বিতীয়তম বিশাল তাফসিরুল কোরআন মাহফিল, এই অধিবেশনের সম্মানিত মুআজ্জাজ সভাপতি জনাব নুরুল আলম কোম্পানি সাহেব সহ মঞ্চ উপবিষ্ট ফদুয়া আইনুল উলুম কামিল মাদ্রাসার সম্মানিত আরবি প্রভাষক জনাব হযরত মাওলানা আবুল কালাম আজাদ সাহেব জিদা মাজদুহু এবং এই ব্যবসায়ী পরিষদের সম্মানিত দায়িত্বশীল এবং এই অধিবেশনের সম্মানিত মেহমানে আলা প্রধান অতিথি জনাব ডক্টর আজিজুল হক সাহেব সহ যে সমস্ত মুরব্বি অল, জওয়ান ভাই অল, বিশেষ গরি ফদুয়া বাজারর ব্যবসায়ীবৃন্দর অক্লান্ত পরিশ্রম এবং মেহনতের বিনিময়ে আজিয়ার এই মোবারক তাফসিরুল কোরআন মাহফিল আয়োজন অইয়ে। আল্লাহ পাক রব্বুল আলামিন মাহফিলরে কবুল গরুক। যারা অর্থ, শ্রম, মেধা যে যেভাবে পারে সহযোগিতা গরিবে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরুক। বিশেষ গরি এই ফদুয়া বাজারর সমস্ত ব্যবসায়ী অলর ব্যবসা প্রতিষ্ঠানরে আল্লাহ আসমানি, জমিনি, আগুন, ফানির সমস্ত বালা মুসিবতত্তুন আল্লাহ হেফাজত গরুক। আজিয়ার মাহফিলর উসিলায় সমস্ত ব্যবসায়ী অলরে আল্লাহ হালাল মতো হক পন্থায় ব্যবসা বাণিজ্য গরি হালাল ভাবে রুজি রোজগারর তৌফিক দান গরুক। অনেক বড় বড় আলেম অলরে দাওয়াত গরি, বয়ান গরি, সামনে গরিব। আঁই সংক্ষিপ্ত ভাবে অনরার সামনে কিছু আলোচনা গরিবার খিয়াল গরি। وما توفيقي إلا بالله। অনরা প্রত্যেকে জানন, হ্যান্ডবিলর মধ্যে বিষয়বস্তু নির্ধারণ গরি দিয়ে। মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয় নির্ধারণ গরি দিয়ে, হিংসা এবং অহংকারের ভয়াবহ পরিণতি। দুইয়ান জিনিস, এক্কান অইলদে হিংসা আর এক্কান অইলদে অহংকার। মানুষর শরীরর মধ্যে হদিন রোগ থাকে, আবার মানুষর ভিতরে অন্তর আছে দে কলব, এই অন্তরত হদিন রোগ থাকে। শরীরর রোগ যিন আছে, ইন একজনত্তুন যেইল্লা অয়, অপরজনত্তুন অদে অদে সেইম রোগ অওয়া ফরিবো এইল্লা হতা নাই। শরীলর গুণ। একজনত্তুন গাত জ্বর অইয়্যে, আর একজনত্তুন গাত জ্বর অওয়া ফরিবো হতা ন। একজনত্তুন গাত জ্বর অইয়্যে, আর একজনত্তুন মাথা হঁঅর। কিন্তু অন্তরর যিন রোগ আছে, ইন প্রায় মানুষত্তুন সেইম, এক ডইল্যা রোগ। অন্তরর রোগ ইন অইয়্যে প্রায় সেইম রোগ। হিংসা অয় দে ইয়ান বেগ্গুনত্তুন এক ডইল্যা। হিংসা, অহংকার, চুগুলখুরি, শত্রুতামি, ইন বর্তমান সমাজত প্রত্যেকটা ঘরে ঘরে মানুষর অন্তর নষ্ট অই যার কিন্তু হিংসার হারনে। এতল্লাই আঁরার সামনে কোরআন শরীফর যে আয়াত তেলাওয়াত গইজ্জি, এই আয়াতর মধ্যে আল্লাহ ফরমাদ্দে, يوم لا ينفع مال ولا بنون। হে দুনিয়ার জগতর মানব দানব, এমন উগ্গা দিনর হতা তুঁয়ারা স্মরণ গরো, যেই দিনর মধ্যে তুঁয়ারার সম্পদ অথবা তুঁয়ারার সন্তানাদি, সন্তান সন্ততির মাধ্যমে আল্লাহর আজাবত্তুন বাঁচনর হনো সুযোগ নাই, তুঁয়ারার হনো উপকারত আইস্তো ন। হ্যাঁ, আল্লাহর হাছে উপকার অইবো দে আল্লাহর হাছে যাইলে অনে ফাইবান দে এক্কান জিনিস লই, ইয়ান কি? কলবে সেলিম, ফরিষ্কার এক্কান অন্তর লইয়েরে আল্লাহর হাছে যঅ। এডে দুইয়ান জিনিস হইয়্যে, এক্কান হইয়্যে দে সম্পদর হতা, আর এক্কান হইয়্যে দে ফোয়াছার হতা। এই দুইয়ান জিনিস কিয়া হইয়্যে? হয়তো হনো মানুষ যদি বিফদত ফরে, আগদি মানুষর জেহেন যাইদে, মানুষর দেমাগ, মানুষর চিন্তা, মানুষর ফিকির যাইদে এই দুইয়ান জিনিসর ভিতরে। অমুক মামলা হাইয়্যে ওডা, অসুবিধা নাই, টিঁয়া আছে। অমুকে মামলা হাইয়্যে ওডা, অসুবিধা নাই, ফোয়া উগ্গা জজ। বুঝছো, হয় না না? টিঁয়া যেত্তে আছে, যেহনর অইলে চুরি আইবো। ফোয়া যেত্তে বড় বড় সরকারি পোস্টর মধ্যে চঁরি গরে, এই ফোয়া ইবার বাপ যদি আতিক্কা হনো বিফদত ফরি গিয়ে দে, ফোয়ালে চুরাই ফেলাইবো। আশা ইয়ান বেগ্গুনর দিলত থাহে। স্বাভাবিক, মানুষর দিল ইক্কা যায়। এতল্লাই আল্লাহ এই দুইয়ান জিনিস ধরি হঅর, কিয়ামতর ময়দানত আল্লাহ যদি দয়া ন গরে, তুঁই নিজস্ব টিঁয়ার ক্ষমতা দেহাই আল্লাহর আজাবত্তুন বাঁচি ফাইত্যা ন। কিয়ামতর ময়দানত আল্লাহ যদি দয়া ন গরে দে, তুঁয়ার হনো সন্তান সন্ততি, হনো ফোয়াছার হারনে তুঁই আল্লাহর আজাবত্তুন বাঁচি ফাইত্যা ন। আল্লাহর আজাবত্তুন বাঁইচতে মনে হইলে, إلا من أتى الله بقلب سليم, এক্কান ফরিষ্কার অন্তর লইয়েরে আল্লাহর হাছে যঅ, যেই অন্তরর মধ্যে শিরিক ন থাইবো, যেই অন্তরর মধ্যে আরেকজনর প্রতি হিংসা ন থাইবো, যেই অন্তরর মধ্যে অহংকার ন থাইবো, এইল্যা এক্কান অন্তর লই আল্লাহর হাছে যঅ। হাসদ, হিংসা কাকে বলে? হিংসা গইল্যে ক্ষতি কি? হিংসাত্তুন বাঁচিবার উপায় কি? তিন্নান জিনিস জানা ফরিবো আঁরাত্তুন। এক নম্বর, হিংসা হারে হয়? হিংসা কাকে বলে? ও হিংসা, হিংসা আরে, হিংসা, হিংসা ন। ইয়ানর এক্কান আলাদা পরিচয় আছে। দুই নম্বর, হিংসা গইল্যে ক্ষতি কি? তিন নম্বর, হিংসাত্তুন বাঁচিবার পদ্ধতি কি? নম্বর 1, হিংসা হারে হয়? হিংসা হয় দে আরেকজনর উন্নতি দেইয়েরে, আরেকজনর তরক্কি নিয়ামত দেইয়েরে, আঁর দিলর মধ্যে এইল্যা এক্কান ভাবনা আইয়্যে, ইতারে যগ্গই আঁরে ডাইয়্যে। ইতারে যগ্গই আঁরে ডাইয়্যে। হম আজ হম আঁরে ন আইলেও ইতাত্তুন ন থক। ইয়ানরে হয় দে হিংসা। ইন মিটারত ন উডে, ইন যারগিন তাই বুঝিবান দে। মানুষ হাত্তু হিংসা আছে, হিংসা নাই, ইনর হনো আলামত কোয়ালত লেহা ন উডে। যদি এইল্যা হনো চিন্তা, এইল্যা হনো ভাব আঁর দিলত আইস্যে দে, তইলে আঁর দিলত হিংসা আছে। আমার কাস্টমার বেগ্গুন ইতারে রে, দুয়ান বন্ধ গরি ন ফারে। ইতারাত্তু কাস্টমার আঁরে ডাইতো, ইতারার দুয়ান বই যাইতো অয়। এইল্যা চিন্তা চেতনা লালন গরে দে মানুষ সমাজত একবারও নাই আল্লাহ। ইতার ফোয়া ইবা সরকারি চঁরি ফায় দে, আঁর ফোয়া ইবা ন ফায়। এত মানুষ গাড়ি অ্যাক্সিডেন্ট অইতে ফোয়া ন, এত মানুষর ব্যবসায়িক মাল সাগরর মধ্যে ডুবে, ইতার ভিন্ন ডুব, মানে এই জাতীয়। আরেকজনর উন্নতি, তরক্কি, নিয়ামত দেইয়েরে দিলর ভিতর এইল্লা এক্কান ভাব আইয়ন, ইতার গিন ধ্বংস অই যক গই, ইতার গিন শেষ অই যক গই, আঁর এডে আইয়ো, হমাজ্জান আঁর এডে ন আইলেও ইতার গিন শেষ অই যক গই। এইল্লা ভাবনা যিবার দিলত আছে, ইবার দিলত হিংসা আছে, ইবার দিলত হাসদ আছে, ইবারে হয় দে হিংসা, ইবারে হয় দে হাসদ। আর উগ্গা আছে দে গিবতা, গিবতা জায়েজ আছে। সামান্য এক্কান মানসিকতার পরিবর্তন অয়। এতল্লা বর্তমান তামাম বিশ্বর ইসলামিক স্কলার, সমস্ত বড় বড় ওলামায়ে কেরাম অলে যেদিক্কিন নসিহত গরের মানুষ অলরে, এহন যে সুবিধা অই গিয়ে, ইন্টারনেটর মাধ্যমে যাত্তুন যে টাইমত যে বিষয়ে আলোচনা ফুনতে মনে হয় ফারে, এরপরও মানুষর আমল পরিবর্তন ন অয় দে, হদে মাইন্ড পরিবর্তন ন অয় দে। এতল্লা এহন স্লোগান দেদ্দে, "change your mind", আপনার মানসিকতা পরিবর্তন করুন। ফুনিলে হাজার হাজার আইবো দে হঁত্তে, ফুনিলে লাভ অইবো দে হঁত্তে, আঁর ভিতরর মানসিকতা ঠিক থাকা ফরিবো। ফানিও ফরের উঅরত্তুন, নিজদি জগ আছে, জগ ইবা যদি উঁইদত থাকে, জিন্দেগি ভর ঝড় ফরিলে এডে জগর ভিতরে ফানি ঢুকিবো না? আঁত্তুন সুযোগ আছে, আঁই প্রতিদিন দুই তিন জাগাত যেডে যেডে ওয়াজ অয়, এডে যাইত্তো, সামনে দি বইত্তো, ফুনিত্তো, কিন্তু আঁর দিলর ভিতরে যদি আরেকজনর প্রতি হিংসা থাকে গই দে, দিলর ভিতরে যদি অহংকার থাকে গই দে, ফুনানি ইনর দ্বারা হনো হাম অইতো ন। এতল্লাই হিংসা হয় দে আরেকজনর উন্নতি, তরক্কি দেইয়েরে, নিয়ামত দেইয়েরে, ইবার গিন ধ্বংস অই যক গই, এইল্লা এক্কান কামনা গরন, ইয়ানরে হয় দে হিংসা। কিন্তু গিবতা জায়েজ আছে, গিবতা গরো, গিবতা হারে হয়? আরেকজনর উন্নতি, তরক্কি দেইয়েরে, আল্লার হাঁছে দোয়া গরি, ইবার নান আল্লাত্তুন খুঁজন, ইবারে হয় দে গিবতা। সামান্য বেশ কম। উগ্গা মানুষর তরক্কি দেইক্কো না, উন্নতি দেইক্কো। ধরন আজিয়া প্রধান অতিথি, তেঁইরে আল্লায় একবারে ধন দৌলতে ফদে সব কিছু দিয়ে আল্লায় উন্নতি দিয়ে। না, না, দেইরে যদি এহন মেরি ফেলাই ফারো, ইবা হিংসা। আর যদি এন হন, ও আল্লাহ, অনে অমুকরে যেভাবে দিয়ন, দিলে তো অনত্তু ন ফুরায়, ইবার গিন ইবাত্তু থক, ফাইল্লে ইবার আরো বাড়াই দঅ, ও আল্লাহ, এইল্লা আঁরেও দঅ। অসুবিধা আছে না? এক্কা গরি বেশ কম গইল্লে বড় বড় অপরাধত্তুন অনে বাঁচি ফারিবো। এক্কা গরি বেশ কম গইল্লে ইবা হিংসা ন অর, হাসদ ন অর, ইবা অদ্দে গিবতা, ইবা জায়েজ। ইয়া হতা দুনিয়াত বুঝইন না জানি। আরেকজনর উন্নতি দেইয়েরে ধ্বংস কামনা গরন হিংসা, আরেকজনর উন্নতি দেইয়েরে আল্লার হাঁছে দোয়া গরি নিজর লাই কামনা গরন গিবতা। হিংসা হারাম, গিবতা জায়েজ। হিংসা অবৈধ, গিবতা বৈধ। হিংসা ন গরিবান, গিবতা গরিবান। আরেকজনর উন্নতি, এক্কান দোয়ানর মধ্যে ভালো বেচা কিনা অর, কাস্টমার ভরপুর, অনে দেইক্কন, অনে এন ন হইবান, বন্ধ অই যাইবো ইবার দোয়ানত বেচা কিনা, এন ন হইবান। কি হইবান দে, আল্লাহ, ইবার দোয়ানত যে বেচা কিনা অর, কাস্টমার আইয়ের, আল্লাহ, অনত্তু তো হনো কিছুর কমি নাই, অনে আঁর দোয়ানত বেচা কিনা বাড়াই দঅ। অসুবিধা আছে না? এই ইবারে হয় দে গিবতা, ইবা অসুবিধা নাই। হিংসা গইল্লে ক্ষতি কি? আল্লার পয়গম্বর বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বর বয়ান ফরমান, ও আঁর উম্মত, إياك والحسد, তুঁই নিজরে নিজে হিংসাত্তুন বাঁচো, হিংসা ন গরিও। এক দল আরেক দলর লাই হিংসা ন গরিবা, এক দল অপর দলর লাই হিংসা ন গরিবা, এক পার্টি অপর পার্টির লাই হিংসা ন গরিবা, এক ব্যবসায়ী অপর ব্যবসায়ীর লাই হিংসা ন গরিবা, এক ডাক্তার অপর ডাক্তারর লাই হিংসা ন গরিবা, এক আলেম অপর আলেমর লাই হিংসা ন গরিবা। আল্লার পয়গম্বরে ফরমাদ্দে, হিংসাত্তুন বাঁচো। কিয়া? হদে ফাইন্নাল হাসাদা ইয়াকুলুল হাসানাতি, হিংসায় মানুষর নেক আমল সমূহরে ধ্বংস গরি দে। হইল্যা? আল্লাহর পয়গম্বরে বয়ান ফরমান, কামা তাকুলুন নারুল হাতাব। আল্লাহর পয়গম্বর উগ্গা উদাহরণ দের, এক্সাম্পল দের, বুঝিবল্লাই মেসাল দের, দৃষ্টান্ত পেশ গরের। শুকনো লাহরির মইধ্যে, ফুয়ানা লাহরির মইধ্যে আগুন ধরাই দিলে, আগুনে যেভাবে লাহরির অস্তিত্ব ন রাহে, লাহরিরে ধ্বংস গরি দে। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, যদি দিলর মইধ্যে হিংসা থাহে নয়, আরেকজনর প্রতি হিংসা থাহে, এনে ফাঁচ ওয়াক্ত নামাজ ফরির, তকবির উলার সহিত নামাজ ফরির, তাহাজ্জুদ ফরির, এশরাকর নামাজ ফরির, চাশত ফরির, আওয়াবিন ফরির, কোরআনে মজিদর তেলাওয়াত গরির, জিকির গরির, তসবিহ সরাত ন ফালাই, মাথার মইধ্যে ফঅরি এব্বরও ন খুলি, জুব্বা এব্বরও ন ফাল্টাই, বেগ্গিন ঠিক আছে, আমল বেগ্গিন গরির, কিন্তু পয়গম্বরে ফরমাদ্দে, দিলত যদি আরেকজনর ব্যাপারে হিংসা থাহে, আল্লাহর পয়গম্বরে ফরমাদ্দে, উম্মত, আমল গরি গিয়ে দে বেগ্গিনর মইধ্যে আগুন ধরি গিয়ে, কিয়ামতর ময়দানত গেলে আমল এক্কানও ন টিকিবো, নাউজুবিল্লাহ। ইয়াকা ওয়াল হাসাদা, ফাইন্নাল হাসাদা ইয়াকুলুল হাসানাতি কামা তাকুলুন নারুল হাতাব, আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াসসালাম। এতল্লাই হিংসাত্তুন দিলরে পাক গরো। একজন বিখ্যাত আল্লাহর বুজুর্গ, আল্লাহর ওলি, শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাইহি, ইবা এক জাগাত লেহেদ্দে, হদে ফাক্কা ইমানদার বইনতো চাইলে চাইরগান জিনিস, অফর চাইরগান জিনিসত্তুন পবিত্র গরি ফেলা ফরিবো। মাইনষে তো স্লোগান দিয়া ন ফারিবো। ইয়ে তো মাইনষে হয়, ইয়ারে গিয়া যদি হয়, হদে অমুক মুসলমান, এন হইলে যারে হইলে তো গুস্সা অই যাইবো। মানে আঁরা শুধু মুসলমান নেই, উগ্গা ফাক্কা ন হয়। ফাক্কা মুসলমান হওয়ার লাগি বেগ্গুন আশা গরি বই থাকে। শেখ ফরিদুদ্দিন আত্তার হঅদ্দে ফাক্কা ন হয়, ঠাইশ অলা মুসলমান হইতে পারিব। হঅদ্দে যদি চাইরগান জিনিস, আর চাইরগান জিনিসত্তুন পাক রাইক্যো দে, তুঁই চাইরগান জিনিস যাচাই গরিবা ফত্তি। যাচাই গরি দেহা যাদ্দে চাইরুয়ান পবিত্র আছে, তইলে তুঁই বুঝিবা যে তুঁই ফাক্কা ইমানদার। হউয়ান জিনিস? পবিত্র রাইকবা হউয়ান জিনিসত্তুন? চাইরগান জিনিসত্তুন। অর্থাৎ চাইরগান অঙ্গরে, চাইরগান স্থানরে, চাইরগান হারাফ জিনিসত্তুন পবিত্র গরো। هر که باشد اهل ایمان، ای عزیز، هر که باشد اهل ایمان، ای عزیز، پاک دارد چار چیز، از چار چیز، از حسد اول تو دل را پاک دار، خویش تن را بعد از آن مؤمن شمار. پاک دار از کذب و از غیبت زبان، تا که ایمانت نیفتد در زیان. پاک گرداری عمل را از ریا، شمع ایمان تو را باشد ضیا. چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام. শেখ ফরিদুদ্দিন আত্তার জগৎ বিখ্যাত আল্লাহর ওলি, দুনিয়ার মানুষ অলরে সবক দেদ্দে, ও দুনিয়ার মানুষ অল, নিজরে যদি পরিপূর্ণ ইমানদার বানাইতে মনে হয়, 1 নম্বরর মইধ্যে তোঁয়ার অন্তররে হিংসাত্তুন পবিত্র গরো। একজন আরেকজনল্লাই হিংসা ন গরিবা, হিংসাত্তুন অন্তররে পবিত্র গরো। আরেকজনর ব্যাপারে হিংসা গরি কি লাভ? আল্লায় অনর নসিবত তকদিরত যেদ্দুর লেইক্কে এদ্দুর ফাইবান দে। আরেকজনর ব্যাপারে হিংসা গরন মানি নিজর অর্জিত সওয়াব ইনর মইধ্যে আগুন ধরাই দন, নাউজুবিল্লাহ। লাভ কি অইলো? আঁই হিংসা গইল্লে হনো, আঁর নসিবত যদি লাখপতি থাকে, আঁই কুটিপতিরে হিংসা গরি কুটিপতি অই ন ফারিয়ুম। অইলো কেনে, আঁই হাজারপতি থাকি, কিচ্ছু আছে। তো হিংসা ন গরিয়েরে যদি দোয়া গরি, আল্লাহ হাজারপতিরে কুটিপতি বানাই। 1 নম্বর, অন্তররে হিংসাত্তুন পাক গরো, পরিপূর্ণ ইমানদার অইবল্লাই। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। 2 নম্বর, پاک دارد کذب از غیبت زبان، پاک دارد کذب از غیبت زبان، تا که ایمانت نیفتد در زیان. হদ্দে জবান ইয়ানরে মিছা হতাত্তু গিবতত্তু পাক গরো, মিছা হতাত্তু গিবতত্তু পাক গরো। অন্তররে হিংসাত্তুন পবিত্র রাহো, জবানরে মিছা হতাত্তু গিবতত্তু পবিত্র গরো। উগ্গা মানুষ মিছা হতা হয়, গিবত গরে, ইবা হনোদিন পূর্ণাঙ্গ ইমানদার অই ন ফারে। বিশেষ গরি ব্যবসার ক্ষেত্রে, ও ফদুয়া বাজারর ব্যবসায়ী অল, তামাম বাংলাদেশর মইধ্যে ফদুয়া বাজারর এক্কান সুনাম আছে, আলহামদুলিল্লাহ। ব্যবসার ক্ষেত্রে যাইয়েরে একেবারে মিছা হতা ন হইবো। কিয়ল্লাই? হাদিস শরীফর মইধ্যে আছে দে, তিন প্রকারর মানুষরে আল্লাহ চাইর প্রকারর শাস্তি দিবো। মানুষ ক প্রকার? কিরে, ন মাতিলান কেন? মানুষ অইয়ে দে তিন প্রকার, শাস্তি দিবো দে চাইর প্রকারর। তিন প্রকারর মানুষ কি কি? হন হন? 1 নম্বর আল মুসবিল, টাকনুর নিচে যারা হঅর পরিধান গরে। এর নিচে, টাকনুর নিচে, চুলগিরার নিচে যারা হঅর পরিধান গরে। এক। 2 নম্বর, চুগুলখুর। একজনর হতা আরজনে লাগাই দেন, সমাজত মানুষ অইলে আছে। ও কি গরে তুই? হতা কিছু ন গরি, কিছু ন গরে তো ন, কিন্তু শুধু তুয়াইবো দে জাগা হন্নান, RS খান নামে, BS খান নামে, কুন তুয়াই, একজনরে যাই হইবো দে, হলো জাগা ইয়ান তুই ল। হ্যাঁ না? হদ্দে ইয়ান নিচে জাগা নেই, কিন্তু BS আরো জনর নাম। ঠিক আছে, বল। ইতারে যাই হইবো দে, তোর জাগা ইয়ান হইতে কে লইছিল তো জাগা ইয়ান করবি, BS তো তোর নামে নাই। তখন তো কেন করতে হবে? আঁরে কিছু টিঁয়া দিলে, আঁই ইয়ান লেন গরি দিম। দুনি মিক্কা তো টিঁয়া আনতে গেলে আবার জাগা ইয়ান মারামারি দি, থানাত দৌড়াবার মতো হবে। হয়তো সমাজত এনে হয়তো মানুষ আছে, ইতারা আমি দেখি, দুয়া মানুষ গম চলের তো না, এই তারার মাঝে কেনে ফাটল ধরাই দিবি ইয়ান হচ্ছে। ইন অনরা কেনে দিয়ে হয়তো অনরা ন জানো। চুগুলখুর, বদদোয়া, আরেকজনর হতা আরেকজনরে লাগায়, একজনর গান আরেকজনরে লাগায়, দুইজনর মাঝখানে ফাটল, কিচ্ছু ন লাগে। এই দুইজনর মাঝে ফাটল ধরাইতে কিছু ন লাগে। দুইজন বন্ধু, ইতারার বন্ধুত্বর মধ্যে হনিকে বলে ফাটল ধরাই ন পারে। বহুত চেষ্টা গরি। একজন বদদোয়া হদ্দে, হদ্দে আঁই যাই, হদ্দে কেন গরি, ও চাই দে। দুনোজন বন্ধু আঁডি আঁডি যারগই। হদ্দুর গেইয়ে, ইতে বদদোয়া ইতে দুইজনত্তুন একজনরে ডাইক্কে। কফিল, কে? ইতে তো ডাইক্কে, না, তুই কি? তে আইস্যে, আইয়েরে ইতে এমন ইতে অল দেহাই দি, ইতারে হানা হানা হদ্দে, ধানর ভিতরে চইল আছে। ইতে ইয়ান দেইক্কে অল দেহাই দি ইতে। যা, এবার যাইয়েরে বন্ধু ফুছার লইয়ে, হদ্দে ইতে আঁর ব্যাপারে কি হইয়ে দে? হদ্দে না, না, তোর ব্যাপারে কিছু ন, ধানর ভিতরে চইল আছে দে বলে, শুন তুমি। হদ্দে আরে তো দেহাই দে, কিছু না। তুই আল্লাহ মিছা কথা কর, বন্ধু বিশ্বাস কর, দোস্ত। চার টিয়া ন থাইলে তুই ধান কো ভাগ গরি হাই দিলে দোস্ত নয় নি? খাই মারি কি তোর লাল লাল সম্পর্ক নয় নি? তোর হতা ন হয় দে। হইয়ে হইতে নাই, কোন দাহি নাই দেখি রে। হইলে হয় নয়, তোর লাল আজিয়া তো শেষ। হতা ন হয় দিয়ে, হইয়ে দিয়ে। এই শেষ হয়ে গেল, সম্পর্ক শেষ। তাহলে মানুষ একজন আরেকজনর মাঝখানে হইজ্জা লাগাই দেন, ফাটল সৃষ্টি গরন, ইতার হতা ইতারে হন, ইয়ান বড় ধরনর কবিরা গুনাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ফরমাদ্দে, তিন প্রকারর ব্যক্তিরে আল্লাহ চাইর প্রকারর শাস্তি দিবো। তিন প্রকারর মধ্যে 1 নম্বর অইয়ে দে যারা টাকনুর নিচে হঅর পরিধান গরে, 2 নম্বরত যারা চুগুলখুরি গরে, একজনর হতা আরেকজনরে লাগাই দে। 3 নম্বর, ওই ব্যবসায়ী যারা মিথ্যা শপথ গরি মাল বেচে। 3 নম্বর ওই ব্যবসায়ী যারা মিথ্যা শপথ গরি মাল বেচে। শাস্তি কি দিবো দে? 1 নম্বর, لا يكلمهم الله يوم القيامة। কিয়ামতর দিন আল্লাহ তারাল্লা হনো হতা ন হইবো। ولا ينظر إليهم, আল্লাহ ইতারার দিকে রহমতর দৃষ্টি দি ন চায়। ولا يزكيهم, আল্লাহ তারারে গুনাত্তুন পবিত্র ন গরিবো। ولهم عذاب أليم, আল্লাহ তারারে কঠিন শাস্তি দিবো। শাস্তি হওয়া। কিয়ামতর ময়দানত আল্লাহ তারাল্লা হনো আলাপ গইত্তো ন, হতা হইতো। আল্লায় রহমতর দৃষ্টি দিয়েরে তারার মিক্কা চাইতো ন। আল্লায় তারারে গুনাত্তুন পবিত্র গইত্তো ন। আল্লায় তারারে কঠিন শাস্তির সম্মুখীন গরিবো। শাস্তি হউয়ান অইয়ে চাইরগান। মানুষ হজন? তিনজন। যারা টাকনুর নিচে হঅর পরিধান গরে, ফ্যান্ট হোক, পাঞ্জাবি হোক, জুব্বা হোক, লুঙ্গি হোক, বেগ্গুনর এক্কা হুকুম। যারা টাকনুর নিচে হঅর পরিধান গরে, হাদিস শরীফর মধ্যে আছে দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "ما أسفل من الكعبين من الإزار في النار"। টাকনুর নিচে অংশ যিয়ান, পায়জামা হোক, লুঙ্গি হোক, জুব্বা হোক, হদে যেই অংশ আন টাকনুর নিচে যাইবো, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ইয়ানরে আল্লায় জাহান্নামত দিবো। এমনকি হাদিস শরীফর মধ্যে আছে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদে যারা নাকি টাকনুর নিচে হঅর পরিধান গরে সব সময়, ইতারা অইয়ে আল্লাহর অভিশপ্ত মানুষ। এক সময় সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে, আইয়েরে হঅর, হুজুর, আঁই অনে তো হাদিস হইয়ন দে আঁই ফুনি, কিন্তু মাঝে মধ্যে দেই দে আঁত্তু ভুক লাগিলে ওই আঁর চাদর, আঁর লুঙ্গি ইয়ান ফেট যেঁত্তে হাইল্লা অই গিয়ে, নিচর মিক্কা লাইম্মে, এক্কা হড়ে গিয়ে, চুলগিলা নিচে গিয়ে, এহন কেন আঁত্তু ডর লাগের দে, ইয়ানর দ্বারা হন আঁই আল্লাহর হাছে আজাবর মধ্যে সম্মুখীন অইয়ুম নে। তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "إنك لست ممن جر ثوبه خيلاء"। ও আবু বকর, তুঁই তো ওই ব্যক্তিত্তুন নয়, যারা অহংকার গরিয়েরে টাকনুর নিচে হঅর ফিঁদে, তোঁয়ার গান তো আতিক্কা অপারগ অবস্থার মধ্যে হঠাৎ গিয়ে অভ্যস্ত ন। বউত মানুষ আছে দে ইয়ান অভ্যস্ত। বাজারত দে নিজে বেশি দি, এরা আর যারা কুচাইবো, ইতারাত্তুন আর সাফ গরা ন, ইতারা লুঙ্গি সাফ গরি লই গিয়ে। ইয়ান অইয়ে দে, তিরমিজি শরীফর হাশিয়ার মধ্যে আছে দে, এইল্লা যারা হঅর পরিধান গরে, لأنه من أخلاق المتكبرين, এইল্লা টাকনুর নিচে হঅর ফিঁদন ইয়ান অহংকারী অলর পরিচয়, অহংকারী অলর পরিচয়। এতল্লা টাকনুর নিচে হঅর ন ফিঁদিবান। 2 নম্বর, একজন আরেকজনর দুষর হতা, একজন আরেকজনর ব্যাপারে লই যাইয়েরে দুইজনর মাঝখানে ফাটল ধরাই ন দিবান। ইতার হতা ইতারে, ইতার হতা ইতারে। বিশেষ গরি মাইয়াফুয়া অলত্তুন অভ্যাস ইয়ান বেশি। এনে ফানর বাড়া কি বুকত লইয়েরে, অবু, ন জানস, ইতে কে হইয়েরে শুরু গরি দিবে, সিসি ক্যামেরা আইয়া লাগতো না। এতল্লা ইনত্তুন বাঁচি থাকা। 3 নম্বর যিয়ান আলোচ্য বিষয়, বাজার ব্যবসায়ীর উদ্যোগে মাহফিল দিয়া। ও ব্যবসায়ী ভাই, ও রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যারা মিথ্যা শপথ গরিয়েরে মাল বেচে, তারার উপরও এই চাইর প্রকারর আজাব অইবো। আল্লাহ কিয়ামতর দিন তারাল্লা হনো হতা হইতো নয়, রহমতর দৃষ্টি দিতো নয়, গুনাত্তুন পবিত্র গইত্তো নয়, কঠিন আজাবর সম্মুখীন গরিবো। এতল্লা মিছা হতা ন হইবান জুবান ইয়ান দি, গিবত ন গরিবান। জুবান ইয়ানরে মিছা হতাত্তুন গিবতত্তুন পাক গরো, নিজরে পাক্কা ইমানদার বানো। শেখ ফরিদুদ্দিন আত্তারে হঅদ্দে, پاک دارد کذب از غیبت زبان، تا که ایمانت نیفتد در زیان. ইমানদার অইতে মনে হইলে যে চাইরগান জিনিস, অপর চাইরগান জিনিসত্তুন পাক গরা ফরিবো, এত্তুন 1 নম্বর অইয়ে দে দিলরে, অন্তররে হিংসাত্তুন পাক গরো, জুবানরে মিছা হতাত্তুন পাক গরো, গিবতত্তুন পাক গরো। 3 নম্বর, আমলরে লৌকিকতাত্তুন পাক গরো। রিয়া, মানুষরে দেহাইবাল্লা গরো, ইয়ান অইয়ে দে দিলর হতা। লৌকিকতা যিয়ান আছে, হনে মানুষরে দেহাইবাল্লা গরে, হনে আল্লাহর গরে, ইয়ান একমাত্র যে গরের ইবা আল্লাহ ছাড়া আর কিয়ে ন জানে। অনেক সময় মানুষরে দান গরি না, দানর দুয়া পদ্ধতি আছে। উগ্গা অইয়ে দে মানুষরে দেহাইয়েরে গরন, ইবারে কোরআনত হয় দে আলানিয়াতান। আর উগ্গা আছে দে দান সহাওয়াত গোপনীয়ভাবে গরন, ইবারে কোরআনত হয় দে সিররান। দুনিয়ানর হতা কোরআনত আছে, ইয়ান আমার নিয়তর উপর নির্ভর। উগ্গা মানুষ মাইনষরে দেহাইয়েরে জাকাত দে। ও আঁই আজিয়া জাকাত দিয়ি, অনরা বেগ্গুন আইস্যন, হ্যাঁ, হইয়েরে দে। মানে বড় বড় রাজি ন হদ্দে, ই সব মাইনষরে হইয়েরে দিয়া ফরে নাকি? দেন আতে দিলে বাঁ আতে হবর ন দে, এন গরিয়ে ন দিয়া ফরে। ই বেগ্গুন ঠিক আছে। যদি ইবার নিয়ত এন অয়, আঁরার দেশত বউত মানুষ আছে দে জাকাত ন দেন। আঁই প্রকাশ্যে জাকাত দিতে কিয়ল্লাই? আঁর দেহাই আঁর অপর ভাই যিবা আছে, ইবা জাকাত দিবার প্রতি উৎসাহিত অইবো। হ্যাঁ, তুই সওয়াব ডাবল ন পান? তুই দিলর অবস্থা তো অনে ন জানন, অনে মন্তব্য গরিলে, এইল্লা মন্তব্য ন গরিবা। দান গরনর পদ্ধতি প্রকাশ্য গরন যেন আছে, গোপনে গরনও আছে। দুনো সুরতত, দুনো অবস্থার মধ্যে নিয়ত থাআ ফরিবো দে, আঁরা যে হনো আমল গরিগিয়ম, হারে রাজি গরিবল্লা গরিগিয়ম? আল্লাহ পাক কোরআন শরীফর মধ্যে কি কয়? قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে নির্দেশ দের, হে নবী, আপনি বলে দিন, إن صلاتي, আমার নামাজ, ونسكي, আমার কোরবানি, ومحياي, আমার জীবন, ومماتي, আমার মরণ, সব কিছু لله رب العالمين। আঁর নামাজ, কোরবানি, জীবন, মরণ যাবতীয় আমল বেগ্গিন কেবলমাত্র হারে রাজি গরিবল্লা? আল্লাহরে রাজি গরিবল্লাই। হ্যাঁ, আঁই গরিদ্দে আল্লাহরে রাজি গরিবল্লাই। মাইনষে আঁরে এনে সাবাস দে। জোয়ান ফোয়া নামাজ ফরি ন এলে, মাইনষে এনে, মাশাআল্লাহ। আঁর বন্ধুর ফোয়া হঅ দে, যে জোয়ান ফোয়া আল্লাহ দিলে ফাক্কা নমাজি। এন হঅর, ইয়ানর দ্বারায় আমার সওয়াব হনো হইতো ন। অনত্তু দিলর মধ্যে ইয়ান নাই। নামাজ ফরি কিন্তু আল্লাহর লাই, কিন্তু মাইনষে এনে প্রশংসা গরে। এনে কি গরে? প্রশংসা গরে। অনে প্রশংসা ফাইবল্লাই ন গরন। আল্লাহর লাই গরি কিয়ন, মাইনষে প্রশংসা গরে। ইবা এক জিনিস, মাইনষর প্রশংসার লাই গরন, ইবা আরেক জিনিস। দুইয়ান দুই জিনিস। এতল্লাই যাবতীয় আমল একমাত্র আঁরা গরিগিয়ন দে হারে রাজি গরিবল্লা? আল্লাহ যেত্তে পৃথিবী সৃষ্টি গরি দিয়ে, ইয়ান অইতে ফানির উঅর দুনিয়া, ইয়ান নিচেও ফানি। পৃথিবী যেত্তে সৃষ্টি গরি দিয়ে, দুনিয়া ইয়ান বলে টলমল গরে, লড়ে। আল্লাহ বলে ফার সৃষ্টি গরি গরি দুনিয়ার ফেরাক মারি দিয়ে, ফার ও ফেরাক। والجبال أوتادا, ওয়াতাদুনর বহুবচন অইলদে আওতাদ, আওতাদ মানে ফেরাক। ফেরাক মাইল্লে যেন দুইয়ান তক্তা লইত্তো দিন আর ন লড়ে, ইয়ো আল্লাহ যেত্তে ফার গাড়ি দিয়ে, এহন পৃথিবী স্থিতিশীল অই গিয়ে আর ন লড়ে। ইয়ান যেত্তে দেইক্যে, ফেরেশতা অক্কলে আল্লাহত্তুন ফুসার লদ্দে না, আল্লাহরে হঅদ্দে, ইয়া রব্বি, ও আল্লাহ, যেত্তে ফারর মাধ্যমে পৃথিবী স্থিতিশীল অই গিয়ে, ফেরেশতা অক্কলে আল্লাহত্তুন ফুসার লদ্দে, ও আল্লাহ, هل من خلقك شيء أشد من الجبال؟ অনর সৃষ্টি জগতত ফারত্তুন বেশি শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হঅদ্দে অবশ্যই আছে। হঅদ্দে কি? হঅদ্দে আল হাদিদ, লুয়া। ফার যত শক্তিশালী অউক, মাইনষে ফোঁয়ারা লয়, ইয়া তো ইন নাই, ফোঁয়ারা কুড়াল আছে না? ইন গেরাম অঞ্চল আধিক্য তাইলে তাইলে। বড় বড় ফার তার হাডার দেশ বিদেশত এডে। ইন কি হয় দে, বুলডোজার না? বুলডোজার হইলে জানিলে হইবো। আল্লাহ, আল্লাহ ভাইয়ের হেদায়েত দান করুন। সহি হতা হওয়ার তৌফিক দিন। এই সমস্ত অসত্যত্তুন তওবা করি ফিরিয়া আইবার তৌফিক দিন। আঁরা গেলে আঁরা দোয়া করি। আল্লাহ ভালা করি দিন। আমিন। এই সাত দিন লওয়া আল্লাহ। ওই বুলডোজার অথবা বড় বড় এই জিন দিয়ে হাত তার হাড়, ইন এক্সকাভেটর, ইন অইলো লুয়া হয়, লুয়া নয় না দাদা? ফেরেশতা অক্কলে আল্লাহত্তুন ফুসার লদ্দে, আল্লাহ, ফারত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? আল্লাহ হঅদ্দে অবশ্যই আছে। কি? আল হাদিদ, লুয়া, লুয়া দি ফার হাডি দিয়ে। ফেরেশতা অক্কলে আবার ফুসার লদ্দে, يا رب، هل من خلقك شيء أشد من الحديد؟ পরওয়ারদিগারে আলম, লুয়াত্তুন বারা বেশি শক্তিশালী দরো জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হঅদ্দে অবশ্যই আছে। হঅদ্দে কি? النار, আগুন। লুয়াত্তুন আবার আগুন শক্তিশালী। কিয়ল্লা? লুয়া ইনরে অনেক সময় আগুন দিয়েরে কি গরি ফেলে? অরাই ফেলে। আবার ফুসার লদ্দে, ও আল্লাহ, আগুনত্তুন বেশি শক্তিশালী জিনিস আর কিছু আছে না? আল্লাহ হঅদ্দে আছে। কি? আল মা। হন অইবো? ফানি। আরবের মধ্যে ফানিরে হয় দে মা। সৌদি আরবের মধ্যে বেড়ে বেড়ে গেরাম্য অঞ্চল, গেরাম্য ভাষার মধ্যে হয় দে মুইয়া। আচ্ছা, না ভাই তো। হইলে ওই মদিনা শরীফর ইয়া বেলাল মসজিদর ইন্দি আতিক্কা এইল্লা বাজারর ইক্কা গেইয়্যি, মানুষ উগ্গা এইল্লা গাড়ি এক্কান লইয়েরে মুইয়ে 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 গরে, আঁই কি মুইয়ে মুইয়ে কি গরে? দেইলাম দে ফানির বোতল এতা তো। আঁই দেইখ্যি মা উনরে সংক্ষেপ গরি মুইয়ে হঅর। ওই বাতর মুয়া হয় দে নাকি, সংক্ষেপ গরি হয় দে। তইলে আগুনত্তুন বারা ফানি শক্তিশালী। কিয়ল্লা আগুন যত জ্বলিবো জ্বলুক, ফানি দিয়েরে কি অই যাইবো? নিভি যাইবো। ফেরেশতা অক্কলে আবার হয়, আল্লাহ, ফানিত্তুন বেশি শক্তিশালী জিনিস আর আছে না? আল্লাহ হদ্দে আছে। কি? আর রিহ, বাতাস। ফানিত্তুন আবার বাতাস বেশি শক্তিশালী। কেনে? এই যে সমুদ্রত্তুন বড় বড় ঢেউ, বড় বড় মেঘ, বাতাসর মাধ্যমে উঅরে তুলে, মেঘিন তুলে দে কিয়র মাধ্যমে? বাতাসর মাধ্যমে। আঁরার রাজঘাটার ইমাম সাহেব হুজুর আছে তো, রাজঘাটা মাদ্রাসার সদরে মুহতামিম, আঁরার ফটোগ্রাফি সুন্দর। না, শামসুল ইসলাম সাহেব, খালিলুল হক সাহেব মুহতামিম সাহেব। মুফতি শামসুল ইসলাম সাহেব, ইমাম সাহেব হুজুর হয় যে, আল্লাহু আকবার। ভেরি একজন বুজুর্গ, ভেরি একজন বুজুর্গ। ইবা আল্লাহর পরিচয় দিতে কেন সুন্দর গরিছ। অথবা এই যে বড় বড় মেঘ আকাশর মধ্যে আল্লাহ তুইল্লে বাতাস দিয়েরে, যেভাবে তুইল্লে ডঁর ডঁর যদি মেঘ ইন এত্তুর তুফু তুফু ফেলাই দেয়, এনে টইনর ঘর তো বেড়ার ঘর বাদ দঅ, আক্কা ঘরর ভর ধরিবো না? ন ধরিবো। এভাবে ফেলাইলে। আবার আল্লাহ ফেলার দে চালন দি চালিয়েরে না ফুডা ফুডা। আরো কেন সুন্দর গরি চালে চঅ, তুইল্লে দে নুনা ফানি, বৃষ্টি দে মথুরা ফানি। হদ্দে মাঝখানে এন এক্কান কুদরতর চালন আছে, যেই চালন দি চালনর দ্বারাই, যেই চালন দি চালনর দ্বারাই নুনা ফানি মথুরা ফানি অই গিয়ে, যেই চালন দি চালনর দ্বারাই এত বড় বড় মেঘ ইন এক্কুবারে ন ফরি বন্দার ক্ষতি অইবো দে, দোয়ান ধান ভাঙি যাইবোই, ক্ষেত ফসল নষ্ট অই যাইবোই, মানুষ মরি যাইবোই। যদি ফদুয়া বাজার ফান এক্কান মেঘ দুম গরি ফরে দে শেষ অই যাইবোই না? আল্লাহ এতল্লাই বড় বড় বৃষ্টি ইন তুলিয়েরে এক ফোঁটা এক ফোঁটা ফেলার দে, ছাতি ছাড়া কিয়ে আঁডিলে গাত ফইল্লে যেন দুখ ন ফায়, এইল্লা আস্তে আস্তে ফেলার দে। এই কারিগরি ইন যিবা গরি গিয়ে, যারা there is no god মানর, আল্লাহ বলতে কিছু নাই বুলি হর, চোখে ন দেহর দে আল্লাহরে ন মানর, এই বৃষ্টি মেঘ তুলিয়েরে বৃষ্টি দের দে, এডিয়ার ভিতরে আল্লাহর পরিচয় আছে। আল্লাহ হারে হয়, যিবা মেঘর মতো বড় বড় জিনিস তুলিয়েরে মাঝখানে এমন কুদরতর চালন দি চাইল্লে, যেই কুদরতর চালন দি চালনর দ্বারাই নুনা ফানি মথুরা ফানি অইয়েরে বন্দার ফায়দাল্লা বৃষ্টি দিয়ে, ইবা অইয়ে দে আল্লাহ। ফেরেশতা অক্কলে হদ্দে, ইয়া রব, হাল মিন খালকিকা শাইউন আশাদ্দু মিনার রিহ? ফানিত্তুন বারা বাতাস বেশি শক্তিশালী, কিন্তু বাতাসত্তুন বেশি শক্তিশালী আর কিছু আছে না? ফাকাল আল্লাহু আজ্জা ওয়া জাল, নাআম, অবশ্যই আছে। ফেরেশতা অক্কলে হদ্দে কি? হদ্দে বন্দায় যে একটা আমল গরে, একবারে ছোড়ো আমল। এ আমল বেশ গরনর হতা কোরআনত হনো মিক্কা ন হয়। কি হইয়ে দে? আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। আকসারু আমালা নয়। আকসারু মানে বেশি, আহসানু মানে সুন্দর। বেশি তো সুন্দর বেশ কম আছে। আমল বেশ গরি গিয়ে নবীর তরিকা মতো ন অয়, এই আমলর দাম নাই। আমল এক্কান গরি গিয়ে, ইয়ান নবীর তরিকাল্লা মিললে, এক্কান ইয়ানে আমল ইয়ান নাজাতল্লা যথেষ্ট। এতল্লাই আমল গরি কিন্তু নবীর তরিকায়, আমল গরি কিন্তু হারে রাজি গরিবল্লাই, এই আল্লাহরে রাজি গরিবল্লাই। হনো উগ্গা বন্দায় যদি হাজার হাজার টিঁয়া নয়, উগ্গা খেজুর দান গরি গিয়ে আল্লাহর রাস্তাত, উগ্গা মাইনষরে উগ্গা খেজুর দিয়ে দে শুধু, কিন্তু নিয়ত আছিল যে আল্লাহরে রাজি গরন। হদ্দে এই যে বন্দায় এক্কান ছোড়ো আমল গরি গিয়ে, টার্গেট এবং উদ্দেশ্য অইয়ে দে আল্লাহরে রাজি গরন। এই আমল ইয়ানর পাওয়ার বাতাসত্তুন বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুন বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফাআরত্তুনও বেশি। আর তামাম পৃথিবীত সবচেয়ে বেশি শক্তিশালী অইয়ে দে বন্দার ওই আমল, যেই আমল্লান বন্দায় শুধুমাত্র আল্লাহরে রাজি গরিবল্লা গরি। সুবহান। এতল্লা আঁরা যাবতীয় আমল যা গরি, হারে রাজি গরিবল্লা গরি? পাক্কা ইমানদার অইতে মনে হইলে 3 নম্বরত আমলরে লৌকিকতাত্তুন পাক গরো, 4 নম্বর ফেডরে হারামত্তুন পাক গরো। হানা ফাইয়্যো বুলি ভাত ফরিয়ার অইলেও ফেড নিজর ইয়া খিয়াল রাইক্কো। আর ফাইয়্যো বুলি চাইয়্যো। ভাত ফরিয়ার অইলেও গই, ফেড ফেট্টো নিজর খিয়াল রাখ। আঁই হনো ফেটর মইধ্যে হারাম ঢুকাইয়ি নি? এই হানা ইনর দ্বারা হনো আঁত্তু জাহান্নামত যা ফরিবো নি? নিজর ফেটরে হারামত্তুন পাক গরো। অথচ ইয়া হউয়ান জিনিস অইয়ে? ও বাবা না, চাইরগান জিনিস। 1 নম্বর, অন্তররে কিয়ত্তুন পবিত্র গরা ফরিবো দে? হিংসা। অন্তররে পরিষ্কার গরা ফরিবো দে কিয়ত্তুন? হিংসাত্তুন। জুবানরে মিছা হতা এবং গীবতত্তুন। জুবানরে, উগ্গা হইয়ো না, আঁই দুর্বল দে। এক্কা বেগ্গুনে হঅ কেন? মাশাআল্লাহ। ফাক্কা ইমানদার অইবল্লাই চাইরগান জিনিস অফর চাইর জিনিসত্তুন পবিত্র গরা ফরিবো। 1 নম্বর, অন্তররে হিংসাত্তুন, জুবানরে মিছা হতা এবং গীবতত্তুন, জুবানরে। 3 নম্বর, আমলরে লৌকিকতাত্তুন, মাইনষরে দেহানিত্তুন। 4 নম্বর, ফেডরে হারামত্তুন। হদ্দে এই চাইরগান জিনিস যিবার ভিতর পরিপূর্ণতা আইবো, ইবা অইয়ে দে 1 নম্বরর ইমানদার, ফার্স্ট ক্লাসর ইমানদার। এতল্লা দিলর মইধ্যে হনিকিয়ার ব্যাপারে হিংসা ন রাখে। এই হিংসার দ্বারা মানুষর নেক আমল নষ্ট অই যায়গই। হিংসাত্তুন বাঁচিবার উপায় কি? বেশি বেশি সালাম দঅ। বেশি বেশি সালাম দঅ। হারে মানে দিবো দে? গুরায় বড়রে, ছোঁড়রে ছোঁড়, বড় অইলে হনো পার্থক্য নাই। ছোঁড়রে বড়রে দঅ, বড় অইয়ে ছোঁড়রে দঅ। এল্লা হাদিস শরীফত আছে দে, مر على غلمان। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদুন গুরা ফোয়াইন দে আঁডি যারগই, খেলাধুলা হারদে রাস্তাত। فسلم عليهم, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গুরা ফোয়াইনরে সালাম দিয়ে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে স্ত্রী অলরে সালাম গইজ্জে, স্ত্রী অলে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সালাম গইজ্জে। তাহলে সালামর ব্যাপারে সালামর চর্চা গরো। আঁরার দেশত ঈদর সিজন গেইয়ে দে, সালাম ইবারে ফরাই দিয়ে, শুধু শব্দ ঈদ মুবারক, সালাম আলাইকুম। ঈদ মুবারক হইলেও হঅ, অসুবিধা নাই, কিন্তু আগে সালাম দিবা না। السلام عليكم، عيد مبارك، عيدكم مبارك، عيد سعيد، تقبل الله منا ومنكم صالح الأعمال। এত্তুন ন জানি ঈদ মুবারক ইবা হঅ। ইয়া গরিয়ে কি? সালাম বাদ দি ঈদ মুবারক। দেখি, ঈদ মুবারক। কেন ঈদ মুবারক কেন? আগে সালাম দিবা না? সালাম দিলে কি লাভ অইবো দে? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، لا تدخلون الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا، أولا أدلكم على شيء إذا فعلتموه تحاببتم، أفشوا السلام بينكم، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, لا تدخلون الجنة, অতক্ষণ ফইজ্জন্ত জন্নতত ন যাইবা, حتى تؤمنوا, যেতক্ষণ পরিপূর্ণ ইমানদার ন বনিবা, ولا تؤمنوا, আর অতক্ষণ ফইজ্জন্ত পূর্ণাঙ্গ ইমানদার ন অইবা, حتى تحابوا, যেতক্ষণ ফইজ্জন্ত একজন আরেকজনরে মুহাব্বত ন গরিবা। জন্নতত যাই ন ফারিবা, যেতক্ষণ ইমানদার ন অইবা। ইমানদার ন অইবা, যেতক্ষণ একজন আরেকজনরে মুহাব্বত ন গরিবা। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, أولا أدلكم, ও আঁর উম্মত, আঁই তুঁয়ারারে এন এক্কান হাম দেহাই দিয়ুম নে, إذا فعلتموه, তুঁয়ারা যদি এই হাম্মান গরো দে অয়, تحاببتم, একজনর লই একজন মুহাব্বত বাড়িবো, আন্তরিকতা বাড়িবো, মুহাব্বত বাড়িলে ইমান বাড়িবো, ইমান বাড়িলে জন্নতর স্থানর মইধ্যে আল্লাহ প্রমোশন দিবো। হদ্দে ইয়ান কি? হদ্দে أفشوا السلام بينكم। বেশা বেশি সালাম দঅ। এই যে বাজারত চলাফিরা গরি, এনে একজন আরেকজনরে সালাম দঅ। একবারে হনো লাভ ন অইবো না। সালাম দঅনর দ্বারা সালাম দঅ জুয়া। সালাম মানে কি? ইয়ান একমাত্র ইসলাম ধর্ম ছাড়া পৃথিবীত অইন্য হনো ধর্মর মইধ্যে দিত ন ফারে। একজন মুসলমান আরেকজন মুসলমানরে দেহা অইয়ে, অইলে সাথে দোয়া গরে, আসসালামু আলাইকুম। ইয়ান মানে কি? আল্লাহ তুঁয়ার উঅরে শান্তি নাজিল গরুক। ওয়া রাহমাতুল্লাহ, আল্লাহ তুঁয়ারে রহমত নাজিল গরুক। ওয়া বারাকাতুহু, আল্লাহ অনর হায়াতত, আমলত, এলমত, ঘরে বাড়ি, ব্যবসা বাণিজ্যত আল্লাহ তুঁয়ারে বরকত দউক। এ হতান সর্বপ্রথম দেহা অনর সাথে সাথে একজন মুসলমান অপর মুসলমান লাগে। আঁরার দেশত বউত মানুষ আছে, একজন একজন দেহা অইলে সালাম তো দূরর হতা, চেয়ারাত ন চায়। ইক্কে তো আইয়ে তো আঁত্তু চা টা হাবার হ্যালো, এটা কল দিন। অথচ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, كل معروف صدقة, প্রত্যেক ভালা হাম ইবে সদকা। إن من المعروف أن تلقى أخاك بوجه طليق। রসুলে ফরমাদ্দে, তুঁই একজন অপর ভাইয়ল্লা সাক্ষাৎ গরিবে। উগ্গা মুসলমান ভাইয়ল্লা সাক্ষাৎ গরিবে। ইবারে হনো কিছু হাবাই ন ফারো, টিঁয়া দি ন ফারো, ভাত হাবাই ন ফারো, শুধু হাসি মুখে সাক্ষাৎ গরিবে। এন হইয়ো দে, দোস্ত কেন আছো? ভালা আছো? বাড়িত ভালা আছো? হাসিয়েরে শুধু এদ্দুর ফুছার লইয়ো। ইসলাম কেন উদারতার ধর্ম আছে। রসুলে ফরমাদ্দে, এক ভাই আর এক ভাইয়ল্লা দেহা অইয়ে, এক দলর মানুষ আর এক দলর মানুষল্লা দেহা অইয়ে। এন ইদ্দে। দলীয় ডিফারেন্স, দলীয় মতপার্থক্যর হারনে একজন আরেকজনরে ন মাতে। কিরকম? এই রাজনীতি গরি লাভ কি? আঁই আখের নেতা অইবার আগে আঁর এক নম্বর পরিচয় মুসলমান তো। রসুলর শিক্ষা কি? আঁরার রাজনৈতিক মতপার্থক্য থাহক, হমাজ দেহা অইয়ে, সালাম আলাইকুম। ঠিক আছে। অনত্তুন অমুকর আদর্শ ভালা লাগের, অনে এই দল গইত্তো লাইগ্গন। আঁত্তুন ইবার আদর্শ ভালা লাগের, আঁই দল ইবা গরি। দেশর সংবিধানে আঁরে অধিকার দিয়ে, আঁই স্বাধীন নাগরিক, আঁই যে হনো দল গরিয়ুম। কিন্তু মুসলমানর ভ্রাতৃত্ববোধ, একজন আরেকজনর লই সাক্ষাৎ অইলে এক্কা হাসি মুখে হতা হঅন, ইয়ানও বিলুপ্ত গরি দিবেন না। লাভ কি অইবো দে? অর্থাৎ হাসি মুখে একজনর লই একজন হতা হঅন মানে আল্লাহর রাস্তাত দান সদকা গইল্লে যে সওয়াব, দুইজন মুসলমান একজনর লই একজন হাসি মুখে মাইত্যে দে ইয়ান অই সওয়াব। অর্থাৎ বেশা বেশি সালাম দও, বেশি বেশি সালাম দিলে ওই হিংসা যিয়ান আছে ইয়ান আস্তে আস্তে যাইবো। হিংসাত্তুন বাঁচিবার উপায় অইয়ে দে বেশা বেশি সালাম দও। আল্লাহ বেগ্গুনরে হিংসাত্তুন বাঁচিবার তৌফিক দান গরুক, আমিন। আর এক্কান অহংকারর হতা হই, বিষয়বস্তুর মধ্যে সময় সংক্ষেপ, আর 5 মিনিট সময়। আঁই ইয়ার মধ্যে অহংকার সম্পর্কে অনরার সামনে সামান্য হতা হই। অহংকার যিয়ান আছে, কিবির, ইয়ান এত মারাত্মক দে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যার দিলর মধ্যে রাইয়র দানা পরিমাণ অহংকার আছে, ইবা জন্নতত প্রবেশ গরিত ন ফারিবো। অহংকার ইয়ান আল্লাহর চাদর, অহংকার ন গরিবেন। অহংকার গরন, ইয়ান অইলদে পতনর মেইন আলামত ইয়ান। পৃথিবীর যত বড় বড় রাজা বাদশা, পৃথিবীর যত বড় বড় ক্ষমতাবান, পৃথিবীর যত বড় বড় শিল্পপতি, কোটিপতি, পৃথিবীর যত বড় নামি দামি মানুষরে আল্লাহ ধ্বংস গরি গিয়ে। কারুনের মতো সব। এই কারুনে হতক্কুন পয়সার মালিক, হতক্কুন সম্পদর মালিক। কারুনরে মুসা আলাইহিস সালামে হদ্দে, আহসিন, ও কারুন, মানুষর প্রতি দয়া গর, কামা আহসানাল্লাহু ইলাইক, যেইল্লা আল্লায় তরে দয়া গরিবো। ইতে হদ্দে, ইন্নামা উতিতুহু আলা ইলমিন ইনদি, আঁই টিঁয়া হামাই দে বড় গরি, আঁর উঅর হনিকার অবদান নাই, ইন আঁর যোগ্যতা দিয়ে আঁই টিঁয়া হামাই দে, আবার আল্লাহ হদ্দে ইবা হন, নাউজুবিল্লাহ। মুসা আলাইহিস সালামে আল্লাহর হাছে বদদোয়া গরি গিয়ে, মুসা আলাইহিস সালামর দোয়া আল্লাহ কবুল গরি গিয়ে। কারুনরে ঢুকাইয়ে দে নাকি কারুনর সম্পদত ঢুকাই ফেলাইয়ে দে? সম্পদ কা ঢুকাইয়ে? হদ্দে এক তাদিকে মাইনষে মনে গরে বলি, মুসা আলাইহিস সালামে কারুনল্লা বদদোয়া গরি, সম্পদ মুসা আলাইহিস সালামে হাই ফেলাইতে চাইয়ে দে আল্লাহ। এইল্লা মনে আইয়ে বলি, আল্লাহ, মুসা আলাইহিস সালাম আল্লাহর হাছে দোয়া গরের দে, আল্লাহ, শুধু ইতারে ঢুকাই দিতে নয়, ইতার সম্পদত ঢুকাই দিলে। আল্লাহ কোরআন শরীফে দিয়ে হদ্দে, ফাখাসাফনা বিহি ওয়া বিদারিহিল আরদ, ইতার সমস্ত সম্পদ সহ বেগ্গিন জমিনত ঢুকাই দিলে। কিয়া? কিয়া লই অহংকারী গরি গিয়ে। হাজার হাজার মানুষ পাইবেন দে, অহংকারী গরি গিয়ে, রাতিয়া কোটিপতি, সকালবেলা ভিক্ষুকর মতো বলি। রাইতর ভিতর বেরাই গিয়ে। এই হন্ডা হাতে মুসিবত আই গিয়ে, তো পৃথিবীত হনিকাই ন জানে। এতল্লা অহংকার হনো বিশেষ কিছু লইয়েরে ন গরিবো। ক্ষমতা পাইয়ো, অহংকার ন গরিবো। কিয়া? ক্ষমতার মালিক হন? অনরে ব্যবহার গরিবল্লা দিয়ে দিয়ে আমানত। জনবল বেশি অইলে, শক্তি বেশ তাইলে বেশি দিন ন টিকে। অনে চঅন না, মানুষর মুখর মধ্যে দাঁত হউয়া। ইয়ে কোরআন হাদিস দিয়ে ন বুঝর তো না মারি দেখতে। কিরে বাবা, মানুষর গালর মধ্যে দাঁত হউয়া? দড় না নরম? দাঁত সংখ্যায়ও বেশি, শক্তিশালীও বেশি। জিব্বা হউয়া? দড় না নরম? মরিবার আগে দাঁত ফরে না জিব্বা ফরে দে? দাঁত তো সংখ্যায়ও বেশি, শক্তিশালীও বেশি। জিব্বা তো সংখ্যায়ও কম, নরমও। দাঁত বেগ্গুন ফরি জিব্বা কেতা অই যাগই। আল্লাহ এই শিক্ষা দেদ্দে, হে দুনিয়ার ক্ষমতাবান অল, খবরদার, সংখ্যা বেশ আছে বুলি, শক্তি বেশ আছে বুলি, নিরীহ মানুষর